పరిశుద్ధ గ్రంథములో నుండి యోబు గ్రంథము 22వ అధ్యాయము 21వ వచనాన్ని చదువుకుందాము. ఆయనతో సహవాసము చేసిన ఎడల నీకు సమాధానము కలుగును, అలాగున నీకు మేలు కలుగును. దేవునికి స్తోత్రములు. ప్రభునందు ప్రియమైన వారలారా, యేసుక్రీస్తు పరిశుద్ధమైన నామములో ఈ ఉదయకాలం మీ అందరికీ కూడా శుభవందనాలు తెలియజేస్తూ ఉన్నాను. ప్రభు మిమ్ములను మీ కుటుంబములను ఆశీర్వదించునుగాక. ఆమేన్. పరిశుద్ధ గ్రంథములో నుండి యోబు గ్రంథములోని ఈ వచనం ద్వారా దేవుని యొక్క ఉన్నతమైనటువంటి ఆశీర్వాదము మన జీవితములో మనము సంపాదించుకొనుటకు మనము ఏమి చేయవలసి ఉన్నదో ఇక్కడ జ్ఞాపకం చేయబడుతూ ఉంది. స్నేహితులరా, దేవునితో సహవాసము కలిగి ఉండుట ఎంత గొప్ప భాగ్యమో పరిశుద్ధ లేఖనాలు మనకు తెలియజేస్తూ ఉన్నాయి. దేవుని యొక్క ఉద్దేశాన్ని కూడా మనం గమనించినట్లయితే కొరింథీయులకు రాసిన మొదటి పత్రిక 1వ అధ్యాయంలో ఉంటుంది, మన ప్రభు అయిన యేసుక్రీస్తు అను తన కుమారుని సహవాసమునకు మిమ్ములను పిలిచిన దేవుడు నమ్మదగినవాడు. అవును కదండి, దేవుడు మనను ఆహ్వానిస్తూ ఉన్నాడు తన సహవాసమునకు, తనతో కలిసి ఉండుటకు. ప్రభు చెప్పారు, ఎలాంటి సహవాసాన్ని దేవునితో మనం కలిగి ఉండాలి అనంటే అన్యోన్య సహవాసము అని వ్రాయబడింది. ఇదే మాట యేసయ్య చెప్పారు, నా యందు మీరు నిలిచి ఉండండి, నేను మీ యందు నిలిచి ఉంటాను. ఎలాగా అనగా తీగె ద్రాక్షావల్లిలో నిలిచి ఉన్నట్లుగా మనము ప్రభువులో నిలిచి ఉండడానికి దేవుడు ఆహ్వానిస్తూ ఉన్నారు. స్నేహితులారా, సహవాసములో ఉన్న గొప్ప ధన్యత ఏమిటినంటే ఒకే స్థలములో నివసించే అనుభవాన్ని అది సూచిస్తూ ఉంది. ఒకే స్థలములో నివసించడము అనంటే మనల్ని మనము పూర్తిగా దేవునికి సబ్మిట్ చేసుకోవడాన్ని సూచిస్తూ ఉంది, పూర్తిగా అప్పగించుకోవడాన్ని సూచిస్తూ ఉంది. కనుక ఎవరైతే దేవునితో సహవాసమును కలిగి ఉంటున్నారో వారు దేవునికి సంపూర్ణముగా తమను తాము అప్పగించుకుంటున్నారు. కనుక ఎప్పుడైతే పరిపూర్ణంగా దేవునికి మనను అప్పగించుకుంటామో అప్పుడు మనకు లభించే ఆశీర్వాదాలు చాలా ఉన్నతమైనవి అని దయచేసి మర్చిపోవద్దు. ఈ లోకంలో మనం గొప్పవారితో కలిసి ఉండడానికి మనకు అవకాశం లేదు. గొప్పవారు ఇంకా గొప్పవారితో కలిసి ఉంటారు. ఉన్నతమైన వారు అదే ఉన్నత స్థితిలో ఉన్నవారిని, ఇంకా తమ కంటే పై స్థాయిలో ఉన్నవారిని కలుపుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. కానీ పరిశుద్ధుడైన దేవుడు పాపిని తన సహవాసానికి పిలుస్తూ ఉన్నాడు. ఒకానొక సమయమందు ప్రియ స్నేహితులారా, మతాధికారులు యేసుక్రీస్తు ప్రభువును గూర్చి చాలా సణుగుకోవడం ప్రారంభించారు. ఎందుకంటే ఆయన సుంకర్లతోనూ పాపులతోనూ కలిసి భోజనం చేస్తూ ఉన్నారు. ఎంత గొప్ప ధన్యత! యేసయ్య ఎవరిని తన సహవాసానికి పిలుస్తున్నారు అనంటే అయోగ్యులైన వారిని అని దయచేసి మర్చిపోవద్దు. వారితో కలిసి ఉంటున్నారు. ఈ మతాధికారులకు ఎందుకు కోపం వస్తుంది అనంటే ఆయన అయోగ్యులతో కలుస్తున్నాడు అని చెప్పి. ప్రియులారా, యేసయ్య పాపులతో కలిసినందుచేత వారి పాపము యేసయ్యకు అంటుకొనలేదు, కానీ ఆయనలో ఉన్న పరిశుద్ధత వారు పొందడానికి సహాయం కలిగింది. అందుకే ప్రభు అంటారు, నేను నీతిమంతులను పిలవరాలేదు, పాపులనే పిలవడానికి వచ్చాను. ఎందుకంటే ఆరోగ్యం కలిగిన వారికి వైద్యుడు అవసరం లేదు, రోగులకే వైద్యుడు అని ప్రభు మాట్లాడి ఉన్నారు. కనుక దేవుని ప్రేమ ఎంత గొప్పదో మనం జ్ఞాపకం చేసుకోవాలండి. పరిశుద్ధ గ్రంథములో ప్రియులారా,
వ్రాయబడుతున్న మాట ఏమిటంటే మీకు మేలు కలుగుతుంది అని చెప్పబడింది. అనగా దైవీకమైన అనుగ్రహం యొక్క రుజువును ఈ పదం తెలియచేస్తూ ఉంది. నిజమే కదండి. దేవుని అనుగ్రహము లభించడం అంటే అది ఎంత గొప్ప భాగ్యమో. ఈనాడు చాలామంది దైవానుగ్రహం కొరకు దేవుని చిత్తమును ఎరుగక ఘోరమైన తపస్సులు చేస్తూ ఉన్నారు. తలక్రిందులుగాను ఇంకా రకరకాల భంగిమలలోనూ వారు కఠోరమైన తపస్సులు చేస్తూ దేవుని అనుగ్రహము సంపాదించాలని కోరుకుంటూ ఉన్నారు. ప్రియులారా, దైవానుగ్రహాన్ని మనం ఏదో చేస్తే కలిగి ఉండలేము. దేవుని కృప వలన మాత్రమే అది మనకు లభిస్తుంది అని దయచేసి మర్చిపోకూడదు. కాబట్టి దేవునితో సహవాసము అది ఎంత గొప్ప భాగ్యమో మనం గమనించాలి. ఎవరైతే దైవ సహవాసాన్ని కలిగి ఉంటారో, ఏ కుటుంబం అయితే దేవునితో సంబంధాన్ని కోరుకుంటుందో, ఏ జనాంగం అయితే దేవుని సంబంధాన్ని వారి జీవితాల్లో ఆహ్వానిస్తూ ఉంటారో వారు ధన్యులుగా మార్చబడుతూ ఉన్నారు. వారు ఆశీర్వాదములు పొందుతూ ఉన్నారు. వారి జీవితాలు ప్రత్యేకంగా మార్చబడుతూ ఉన్నాయి. వారు విశేషమైనటువంటి మేలుల చేత నింపబడుతున్నారు అనేది వాస్తవము. ప్రియ స్నేహితులారా, పరిశుద్ధ గ్రంథములో ఆయనతో సహవాసము చేసిన వారి జీవితాలు ఎలా ఉన్నాయో జ్ఞాపకం చేయబడుతూ వచ్చింది. ఆదికాండము 17వ అధ్యాయము 1వ వచనాన్ని చదువుతున్నాను. అబ్రహాము 99 ఏండ్ల వాడైనప్పుడు యెహోవా అతనికి ప్రత్యక్షమై, నేను సర్వశక్తిగల దేవుడను, నా సన్నిధిలో నడుచుచు నిందారహితుడవైయుండుము. వింటున్న ప్రియ స్నేహితులారా, ప్రభు మాట్లాడుతూ ఉన్నారు, నీవు నా సన్నిధిలో ఉండాలి. ఎందుకంటే 99 సంవత్సరాల వయసులో కూడా ప్రభు అబ్రహాముతో మాట్లాడుతున్నారు. దాదాపుగా అప్పటికి 24 సంవత్సరాలుగా దేవుణ్ణి వెంబడిస్తున్నటువంటి వాడు అబ్రహాము భక్తుడు. ప్రియులారా, అయితే అబ్రహాము భక్తునితో ప్రభు అంటున్నారు, ఇంకా నీవు నా సన్నిధిలో ఉండాలి. ఏమంటే దేవునితో సహవాసము చేయడము అనంటే దేవునితో నడవడమే అనే సంగతిని దయచేసి మర్చిపోవద్దు. ప్రభువుతో నడవడము, ప్రభు మార్గాన్ని వెంబడించడము, ప్రభు చిత్తానికి అప్పగించుకోవడము, స్వచిత్తాన్ని విడిచిపెట్టడము, సొంత ఆలోచనలు కాకుండా దేవుని ఆలోచనను ప్రథమముగా ఎంచి అతి ప్రాముఖ్యమైనదిగా భావించి దాని కొరకు జీవించడమే ఆయనతో సహవాసము కలిగి ఉండడము. ఈనాడు చాలామంది ప్రియులారా, దేవునితో మాకు సహవాసం ఉంది అని అనుకుంటున్నాము, కానీ దేవునితో మాకు సంబంధం ఉంది అని అనుకుంటున్నాము, కానీ ఆయనతో కలిసి నడుస్తున్నామా? ఆలోచన చేయాలి ప్రియులారా. ఆనాడు హనోకు దేవునితో నడిచెను అని చదువుతూ ఉన్నాము. అదే హనోకును గురించి హెబ్రీ గ్రంథకర్త వ్రాస్తూ అతడు దేవునికి ఇష్టుడై ఉండెను అని వ్రాయబడింది. కనుక దేవునితో నడవడం అంటే ఆయనకి ఇష్టమైన రీతిగా జీవించడము అని దయచేసి మర్చిపోవద్దు. ఆయనతో సహవాసము కలిగి ఉంటున్నాము అంటే ఆయన ఇష్టాన్ని మన జీవితం అంతటిలోనూ కూడా నింపుకుంటున్నాము అని జ్ఞాపకం చేసుకోవాలి. మన ఇష్టాన్ని పూర్తిగా త్యజించుకుని దేవుని ఇష్టాన్ని, దేవుని చిత్తాన్ని అణువణువున మన జీవితంలో నింపుకొని జీవించినప్పుడు ఆ జీవితము ఆయనతో సహవాసము కలిగిన జీవితముగా పరిగణించబడుతుంది. ఇంకో మాటగా చెప్పాలంటే నిందారహితమైన జీవితాన్ని కలిగి ఉండడమే. అవును ప్రియులారా, ఎన్నో లోపాలు కలిగిన మన జీవితంలో లోపము లేని స్థితిలోనికి చేరడము అది ఎలా సాధ్యము? ఆయనతో సహవాసము చేయడం ద్వారా. లోకములో పెద్దవాళ్ళు చెప్తారు కదండి, వారితో సహవాసం చేస్తే వారు వీరైపోతారని. మరి ప్రభుతో నిజమైన సహవాసాన్ని కలిగి ఉంటే క్రీస్తును పోలి జీవించడం అనేది సాధ్యమవుతుంది కదా. క్రీస్తు వలె మారడం అనేది సాధ్యమవుతుంది కదా. పౌలు గారు చెప్పారు కదండి, నేను క్రీస్తును పోలి నడుచుకుంటున్నాను అని. పౌలు గారు చెప్పారు కదండి, ఆయన స్వరూపము మీ యందు ఏర్పడు వరకు నాకు ప్రసవ వేదన కలుగుతుంది అని. ఈ ఉదయకాలం వాక్యం వింటున్న
ప్రియ సహోదరుడా సహోదరి, మనము ఆయనతో నడవడము భాగ్యముగా ఎంచుకోవాలి. మనము ప్రభు వలె మారడం అనేది గొప్ప ధన్యతగా భావించాలి. అందుకొరకు దేవునితో సహవాసం అవసరము అని ఈ ఉదయకాలం గుర్తించాలి. రాజుల 2వ గ్రంథము 5వ అధ్యాయము 16వ వచనంలో ఎలీషా భక్తుడు ఇలా అంటున్నాడు, ఎవని సన్నిధిని నేను నిలువబడి ఉన్నానో ఇశ్రాయేలు దేవుడైన ఆ యెహోవా జీవము తోడు నేనేమియో తీసుకొనను అని చెప్పాను. నయమాను అతనిని ఎంతో బ్రతిమలాడినను అతడు ఒప్పకపోయెను. వింటున్న ప్రియ స్నేహితులారా, సందర్భం మనందరికీ తెలుసండి. నయమానుకున్న కుష్టి వ్యాధి ఆ యోర్ధానులో ఎలీషా ప్రవక్త చెప్పినట్లుగా 7 మార్లు మునుగుట ద్వారా సంపూర్ణముగా విడుదల పొంది ఉన్నాడు. ఆ రోగము నుండి పూర్తిగా నయము చేయబడి ఉన్నాడు. తిరిగి కృతజ్ఞతతో వచ్చి తాను తెచ్చిన ఒక ఘనమైన బహుమానాన్ని ఎలీషా ప్రవక్త ముందు పెట్టి తీసుకోమని బ్రతిమలాడుతూ ఉంటాడు. దానికి ప్రవక్త చెప్పిన సమాధానము, నేను ఎవని సన్నిధిని నిలబడి ఉన్నానో ఇశ్రాయేలు దేవుడైన యెహోవా జీవము తోడు నేనేమియో తీసుకొనను అంటున్నాడు. ప్రియులారా, అంటే దేవునితో సహవాసము కలిగి ఉన్నప్పుడు వారి ఆశలు ఆలోచనలు ఎంత ఉన్నతంగా ఉంటాయో ఇక్కడ వాక్యం తెలియచేస్తూ ఉంది. ప్రవక్త అంటున్నాడు, నేను ప్రభువుతో ఉన్నాను, లోకాశలు నాలో లేవు. బంగారం మీద ఆశ, అదేవిధంగా వస్త్రాలపైన ఆశ, వెండిపైన ఆశ, ధన సంపదలపైన ఆశ నాకు లేదు. నా ఆశ పూర్తిగా దేవుని మీద ఉన్నది. వింటున్న ప్రియ స్నేహితులారా, వాక్యంలో కూడా చదువుతాం కదండి, ఎవని మనస్సుని మీద ఆనుకొనునో వాడిని పూర్ణ శాంతి గలవానిగా కాపాడుదువు. అవునండి, పూర్తిగా ఆనుకునే అనుభవము. అతని మనసులో ప్రియులారా ఎటువంటి అశాంతి లేదు, పూర్ణ శాంతి ఉంది, పూర్ణ సమాధానం ఉంది. బంగారం లేదు అనే కలవరము, ఏమంటే డబ్బు లేదు అనే కలవరము, ఆరోగ్యం లేదు అనే కలవరము, ఐశ్వర్యము తక్కువైపోయింది అనే కలవరము, ఇంకా ఏదో ఉద్యోగం లేదు, ప్రమోషన్ లేదు, ఇంకా మంచి స్థితి లేదు, అది లేదు ఇది లేదు అనే కలవరము ప్రియ స్నేహితులరా రానే రాదు. ఆయనతో నిజమైన సహవాసాన్ని కలిగి ఉంటే ఏ స్థితిలో ఉన్నా సరే ఆ స్థితిని బట్టి సంతృప్తి కలిగి ఉండడం నేర్చుకుంటాం. ఏమండి, ఈ లోక ఆశలు మన జీవితంలో తక్కువైపోతాయి. ఒకే ఒక ఆశ ప్రభువుతో ఉండాలి, ఒకే ఒక ఆశ ప్రభు కొరకు జీవించాలి, ఒకే ఒక ఆశ ప్రభు మహిమ కొరకు బ్రతకాలి. వింటున్న ప్రియ దేవుని బిడ్డలారా, ఆయనతో ఉంటే మన ప్రవర్తన ఎంత బాగుంటుందండి. ఆయనతో ఉంటే ఇక ఆయన్నే కోరుకుంటాం. ఆయనకు మించి మరేది కూడా మన జీవితంలో ఆశించము. కనుక ఆయనతో సహవాసం చేస్తే ఈ సమాధానం ఎంత గొప్పదండి, ఈ స్థితి ఎంత గొప్పదండి. వింటున్న ప్రియ దేవుని బిడ్డలారా, ఈనాడు చాలా మంది కూడా ప్రభు ఎద్దుకు వచ్చిన లోపల అసమాధానం అండి. అది లేదు ఇది లేదు అనే సమాధానము. దేవుని దగ్గరికి వచ్చి అయ్యో ప్రభువా మాకు ఇది కావాలి అది కావాలి అని వెతుకుతూ ఉండేటువంటి పరిస్థితులు. కానీ ప్రభువుని కోరుకోగలుగుతున్నామా? ఒక దినాన్ని యేసుక్రీస్తు ప్రభుని ఒక 2 శిష్యులు వెంబడిస్తూ ఉన్నప్పుడు ప్రభు అడిగారు, మీకేం కావాలి? రబ్బీ నీవెక్కడ ఉంటున్నావు అని అడిగారు. వచ్చి చూడుము. కనుక యేసు ఉన్న చోటు వారు కావాలనుకున్నారు, యేసుతో ఉండాలనుకున్నారు. ఆ ఒక్కరోజు వారు యేసుతో గడిపినట్లుగా పరిశుద్ధ లేఖనాల్లో చదువుతూ ఉన్నాం. కనుక ఈ ఉదయకాలం వాక్యం వింటున్న మనం అందరము కూడా జ్ఞాపకం చేసుకుందాం. ఆయనతో సహవాసము చేస్తే గనక మన ఆలోచనలు బాగుంటాయి, మన ఆశలు బాగుంటాయి, మన యొక్క ఆ కోరిక విధానాలు బాగుంటాయి, యోగ్యముగా ప్రవర్తించడం నేర్చుకుంటాము. అలాగే అపోస్తలుల కార్యముల గ్రంథము 4వ అధ్యాయము 13వ వచనంలో వారు పేతురు యోహానుల ధైర్యమును చూచినప్పుడు వారు విద్య లేని పామరులను గ్రహించి ఆశ్చర్యపడి వారు యేసుతో కూడా ఉండిన వారని గుర్తించారు. వింటున్న ప్రియ స్నేహితులారా, ఇక్కడ ఆనాటి సన్హెడ్రిన్ సభ వారు
పేతురు యోహాన్లను చూశారు, వారిలో ఆ ధైర్యం చూశారు. వాస్తవానికి వారు ఎలాంటి విద్య లేనటువంటి వారు ఆశ్చర్యపోతున్నారు. ఇంత ధైర్యము, ఇంత జ్ఞానము, ఇంతగా వీరు ఎలా ప్రవర్తించగలుగుతున్నారు అనంటే వారు ఆయనతో కూడా ఉన్నారు, యేసుతో కూడా ఉన్నారు. నిజంగా స్నేహితులారా, యేసయ్యతో కూడా మనం జీవిస్తే గనక శక్తివంతమైన జీవితాన్ని జీవిస్తాము, ఇతరులకు ప్రయోజనకరమైన జీవితాన్ని జీవిస్తామండి. అదే గనక యేసయ్య లేకుండా ఉంటే మనము కలిగిన జ్ఞానము స్వార్థపరంగా ఉపయోగించుకుంటాము, మన జీవితము స్వార్థపరంగా మారిపోతుంది. నా కొరకు నేను, నా కుటుంబం కొరకు నేను అన్నట్లుగా బ్రతుకుతాము. అదే యేసయ్యతో ఉంటే గనక దేవుని వలన కలిగిన జ్ఞానము, దేవుని వలన కలిగిన ప్రభావవంతమైన జీవితము ఎంతమందికి ఆశీర్వాదకరంగా మార్చబడుతుందో ఈ ఉదయకాలం ఆలోచన చేద్దాం ప్రియులారా. ఆయనతో సహవాసాన్ని కోరుకుందాం. కుటుంబం అంతా కలిసి దేవునితో సహవాసం చేయడానికి ప్రయత్నం చేద్దాం. దైవ సహవాసాన్ని కోరుకుందాం. మనం కోరుకోవడం కంటే దేవుడే ఆహ్వానిస్తున్నాడు. ఆయన కుమారుని సహవాసమునకు, అన్యోన్య సహవాసమునకు, తనలో నిలిచి ఉండే భాగ్యానికి, ద్రాక్షావల్లిలో తీగి ఉన్నట్లుగా ఆయనతో కలిసిపోయే అనుభవానికి దేవుడే ప్రేమతో మనను ఆహ్వానిస్తూ ఉన్నాడు. ఆలస్యం చేయొద్దు. ఈ కడవరి దినాల్లో ప్రియులరా, భక్తిహీనుల గుడారాల్లో నివాసం కంటే కూడా దేవుని యొక్క మందిరములో, దేవుని పాద సన్నిధిలో, దేవుని యొక్క ఆవరణంలో నివసించడం మనకు భాగ్యంగా ఎంచుకుందామండి. అక్కడ అరచు పిల్ల కాకులకు ఆహారం దొరుకుతుంది. అక్కడ ప్రియుల వాన కోవిలలకు గూటి స్థలము దొరుకుతుంది. అల్పమైన వాటికి అక్కడ స్థానం ఉందండి. కనుక మనల్ని మనం తగ్గించుకొని ప్రభువుని కోరుకోవడానికి ప్రయత్నం చేద్దాం. మనుషులతో స్నేహము కంటే దేవునితో సహవాసము ఆశీర్వాదం అని జ్ఞాపకం చేసుకుందాం. దైవ సన్నిధిని కోరుకుందాం, దైవ సహవాసాన్ని కలిగి ఉందాం. తద్వారా మన జీవితాలను ఆశీర్వాదకరంగా మార్చుకుందాం, అనేకులకు ప్రయోజనకరంగా మారుదాం. అలాంటి కృప వాక్యం వింటున్న మనందరికీ ప్రభు అనుగ్రహించునుగాక. మహోన్నతుడైన మా ప్రియ తండ్రి, మీ ఘనమైన నామమునకు స్తోత్రాలు చెల్లిస్తున్నాము దేవా. ఈ ఉదయకాలమందు ప్రభువా, మీ పరిశుద్ధ వాక్యమును మాకు మీరు వినిపించినందుకు మీకు స్తోత్రాలు దేవా. మీతో సహవాసము కలిగి ఉండుట ద్వారా మా జీవితాల్లో సంభవించే పెను మార్పులను గురించి మీరు మాకు జ్ఞాపకం చేసి ఉన్నారు. మా జీవితాలు ఆశీర్వాదకరంగా ఉండాలని, మేము మేలు కలిగి జీవించాలని మీరు కోరుకుంటున్నారు తండ్రి. వాక్యములో తెలియపరిచినట్లుగా మా ప్రభువా, అబ్రహాము భక్తుని వలె నాయనా మేము కూడా ఉండడానికి, ఎలీషా ప్రవక్త వలె ప్రభువా మేము కూడా ఉండడానికి, పేతురు యోహాన్ గారు జీవించినట్లుగా మేము కూడా జీవించడానికి మీ కృపను మాకు అనుగ్రహించమని వేడుకుంటున్నాము. ఈ లోక స్నేహం మా ప్రభువా మీకు వైరమని జ్ఞాపకం చేసుకోవడానికి సహాయం చేయండి. దుష్టులతో సంబంధం కానీ, పాపులతో స్నేహము కానీ, నేను అపహాసకులతో ప్రభువా మేము కలిసి ఉండడం కానీ ఒక్క నాటికి కూడా మాకు అది మేలుకరం కాదు కదా ప్రభువా. కానీ పరిశుద్ధుడమైన మీతో కలిసి ఉండడం, నైనా మహోన్నతుడైన మీ సహవాసములో మేము జీవించడము, సర్వశక్తిమంతుడైన మీ సన్నిధిలో ప్రభువా మా జీవితాన్ని గడపడము, మా కుటుంబాలు ప్రభువా కలిసి రావడం, అది ఎంత గొప్ప భాగ్యము నాయనా. ఆ కృప మాకు ఇవ్వండి తండ్రి. వ్యక్తిగతంగా మీతో సహవాసము, కుటుంబాలతో కలిసి మా ప్రభువా మీతో సహవాసం మాకు దయచేయమని ప్రార్థన చేస్తున్నాను. మీకు దూరముగా ఉండుట మాకు ఆశీర్వాదం కాదు నాయన. ఏదేనుకు వెలుపల జీవితం ఎంత శాపగ్రస్తమైనదో మేము చూసాము. అదే ఏదేనులో మీతో కలిసి ఉండే జీవితము ఎంత ఆశీర్వాదకరమైంది ప్రభువా. కనుక శాశ్వత కాలము కూడా, మా జీవిత కాలం అంతటిలో కూడా మీతో కలిసి సహవాసము చేస్తూ ప్రభువా ఎంతో దీవెనకరంగా మార్చబడ్డానికి మాకు కృప చూపించండి. వాక్యం విన్న వారందరినీ కూడా మీరు బలపరచండి, ఆశీర్వదించండి.
వారికి మేలు చేయండి ప్రభువా. దైవజనులను వారి కుటుంబాలను పరిచర్యను దీవించండి దేవా. పరిస్థితులకు మేము అప్పగించబడకుండా మా చుట్టూ ఆవరిస్తున్నటువంటి ప్రతి వ్యతిరేకమైన పరిస్థితులను, ప్రతి అపాయకరమైన పరిస్థితులను మా ప్రభువా, కీడు చేసే ప్రతి పరిస్థితిని కూడా మా ప్రభువా మీరు నియంత్రించి వాటి నుండి మమ్మల్ని అందరినీ కూడా మీరు కాపాడండి. ఈ ప్రపంచం అంతటినీ కూడా శాంతి సమాధానములతో నింపండి నైనా. అభాగ్యులకు, అనాథలకు మీరు తోడుగా ఉండి వారిని కాపాడి మేలు చేయండి. మహిమ మీరు పొందుకొనమని ప్రార్థన అంగీకరించమని యేసుక్రీస్తు నామమున వేడుకుంటున్నాము తండ్రి. ఆమెన్. తండ్రి, కుమారుడు, పరిశుద్ధాత్మ త్రియేక దేవుని సన్నిధి సదాకాలము మనందరికీ తోడై ఉండునుగాక. ఆమెన్.